నమస్కారం డాక్టర్ కిరణ్ నెహ్రూ గారు. నమస్తే నాన్న. అకార్డింగ్ టు న్యూమరాలజీ కనుక చూసుకుంటే అండి, జనవరి ఫిబ్రవరి ఏ విధంగా ఉంటుంది, మంత్స్ వైజ్ కనుక ఒక మనిషి బిహేవియర్ కానీ నెంబర్ కానీ ఏం చెప్తుంది, అందులో ఎటువంటి స్పిరిచువాలిటీ ఉంటుంది. అండ్ ముఖ్యంగా చూసుకుంటే వాళ్ళల్లో లక్కీ కలర్స్ కానీ, లక్కీ స్టోన్స్ కానీ, లక్కీ నెంబర్స్ కానీ, లక్కీ డేస్ కానీ ఏ విధంగా ఉంటాయి, అండ్ నెంబర్ ఏం చెప్తుంది, యాంటీ నెంబర్స్ ఏముంటాయి, చిన్నపిల్లల పేర్లు పెట్టే విషయంలో కూడా ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, కంపెనీ లోగోస్ విషయంలో కానివ్వండి, వెబ్సైట్ విషయంలో కానివ్వండి, లేదంటే కంపెనీకి సంబంధించినటువంటి యాప్స్ కానివ్వండి, సో ఏ విధంగా డిజైన్ చేసుకుంటే బాగుంటుంది, నేమ్ కరెక్షన్ క్యాచ్గా ఏ విధంగా ఉంటే బాగుంటుంది అనే విషయాన్ని మంత్స్ వైజ్గా మీరు చెప్పడం జరిగింది. అయితే మార్చ్ మంత్ కనుక మనం చూసుకుంటే క్యారెక్టరిస్టిక్స్ వైజ్ ఏ విధంగా ఉంటాయి, అండ్ వీళ్ళకి లక్కీ కలర్స్, లక్కీ నెంబర్స్, లక్కీ డేస్ ఏముంటాయంటారు, ఏ బిజినెస్ వీళ్ళకి ఎక్కువ కలిసి వచ్చే అవకాశం ఉంటుందంటారు? సో మార్చ్లో చాలామంది సెలబ్రిటీస్ ఉన్నారు. ఉదాహరణకు కొంతమంది పెద్దవాళ్ళ పేర్లు తెలుసుకొని సబ్జెక్ట్లోకి వెళ్ళిపోదాము. సో స్టార్స్, చాలామంది స్టార్స్ ఉన్నారు. పొలిటికల్ స్టార్స్, క్రికెట్ ప్లేయర్స్, మంచి ఐఏఎస్ ఆఫీసర్స్ ఉన్నారు. సో నాకు తెలిసిన కొంతమంది పేర్లు చెప్తాను. సో రామ్ చరణ్ ఈజ్ బార్న్ ఇన్ మంత్ ఆఫ్ మార్చ్. ప్రకాష్ రాజ్, సో హిందీలో సూపర్ స్టార్ అమీర్ ఖాన్ నాన్నగారు 2004 or 2005లో ఒక ఏ యాడ్ చేశారు ఆయనకి, ఏఏఎంఐఆర్. ఎవరు అమీర్ ఖాన్ అనరు, అమీర్ ఖానే, బట్ ఒక ఏ ఎక్కువ ఉంటుంది. శ్రేయా ఘోషల్ సింగర్, సో మొన్న పద్మశ్రీ అవార్డు కంగనా రనౌత్, సో షీఈ్ ఆల్సో బార్న్ ఇన్ ద మంత్ ఆఫ్ మార్చ్. శ్రీదేవి కూతురు జాన్వీ కపూర్, సో నాజర్, చాలామంది ఉన్నారు. దెర్ ఆల్ గ్రేట్ పీపుల్. మంచి ఫ్రెండ్లీ రిలేషన్ ఉంటుంది అందరితో. ఈ మార్చ్ వాళ్ళు ఫ్రెండ్షిప్ ప్రాణం ఇస్తారు, ప్రేమించిన వాళ్ళ కోసం ఏమన్నా చేస్తారు, చాలాసార్లు ప్రేమలో పడతారు. అండ్ ఎవరైతే బాగా కనెక్ట్ అవుతారో వాళ్ళని చాలా కేరింగ్గా చూసుకుంటారు. సో మార్చ్ వాళ్ళు ఒక రోల్ మోడల్గా ఉంటారు లవర్ విషయంలో. ఇలా కేరింగ్గా, అంటే వాళ్ళు అనుకుంటారు నాకన్నా అదృష్టమైన వాళ్ళు ఎవరు లేరు ఈ ప్రపంచంలో అని. సో మార్చ్ వాళ్ళకి కొంచెం డిఫెక్ట్ ఏమంటే కొంచెం ఎవరైనా తొయ్యాలి. అంటే ఒక పని స్టార్టింగ్లో చాలా హెసిటేట్ అవుతారు, సిగ్గు ఎక్కువ ఉంటుంది, గుంపులో మాట్లాడడానికి కూడా సిగ్గుపడుతుంటారు. ఇనిషియల్గా కొంచెం పుషప్ ఇచ్చాక మళ్ళీ సర్దుకుంటారు, అదరగొట్టేస్తారు. సో ఈ మార్చిలో పుట్టిన వాళ్ళు 70% to 60% జనాలు మిడిల్ క్లాస్ ఇంట్లో పుట్టిన వాళ్ళు 50 to 60 ఉంటారు. కొంచెం అప్పర్లో పుట్టినోళ్ళు 20%, టాప్ క్లాస్లో పుట్టిన వాళ్ళు మాత్రం 10% ఉంటారు. బట్ వీళ్ళు డబ్బు సంపాదించడం వీళ్ళకి వెరీ వెరీ ఈజీ. ఎందుకంటే మార్చ్ అధిపతి 3 నంబర్. ఆ 3 అనేదే ఒక శక్తి. సో 3 విల్ ఇండికేట్ ద పవర్ ఆఫ్ జూపిటర్, దేవతల గురువు. ఒక మాట చెప్పాలంటే ఉన్న మంత్స్లోకి ఈ 3 మంత్ చాలా చాలా లక్కీ మంత్. ఈ 1 to 31 డేస్లో పుట్టిన ప్రతి ఒక్కడు కూడా అదృష్టవంతుడు, తెలివైనోడు. సో కష్టపడకుండా డబ్బు సంపాదించే విద్య ఉంటుంది. కాకపోతే ఫ్రెండ్షిప్కి ఎక్కువ వాల్యూ ఇచ్చి ఎక్కువ టైం ఫ్రెండ్స్ వేస్ట్ చేస్తుంటారు. సో సొంత తెలివిలో వీళ్ళు నిర్ణయం తీసుకుని పనులు చేస్తే సూపర్ హిట్ అవుతాయి. వీళ్ళు అందరి ఒపీనియన్ తీసుకుంటారు. వీళ్ళ మైండ్ మీద వాళ్ళ ఫ్రెండ్స్ ఇన్ఫ్లుయెన్స్ ఎక్కువ ఉంటుంది. ఎప్పుడు కూడా మన మీద మనము వేరే వాళ్ళ ఇంట్రెస్ట్ తీసుకోకూడదు. మనం తెలుసు, మనకి ఏది కావాలో మనకు బాగా తెలుసు కదా. సో ఇప్పుడు ఈ అమ్మాయిని చేసుకుని ఈ అమ్మాయిని చేసుకోవాలా, ఫ్రెండ్స్ కాదు, మనం డిసైడ్ చేయాలా. సో మార్చ్ వాళ్ళు ఫ్రెండ్స్కి ఎక్కువ వాల్యూ ఇస్తారు. సంపాదించిన డబ్బుల్లో కూడా ఫ్రెండ్స్తో బాగా స్పెండ్ చేస్తారు. ఒక మాట చెప్పాలంటే ప్రశాంతమైన లైఫ్ కోరుకుంటారు, హ్యాపీ లైఫ్ కోరుకుంటారు. సో వీళ్ళకి అన్ని మంచి లక్షణాలు జూపిటర్ ప్రభావం వల్ల, నంబర్ 3 ప్రభావం వల్ల. సో మంతే లక్కీ మంత్. సో వీళ్ళు ఏ స్టేజ్ కన్నా వెళ్ళిపోగలరు, శత్రుత్వం ఉండదు ఎవరికి, అందరితో బాగా పలకరిస్తారు. చిరునవ్వు వీళ్ళ ఆస్తి, నవ్వుతా పలకరిస్తారు. ఓకే. సో శత్రువు ఉన్నా కూడా ఎదురుగా వాడికి తెలిసినా కూడా బ్రదర్ నమస్తే బ్రదర్ అంటే వాడికి ఏం శత్రువు, ప్రపంచాన్ని గెలిచినోడు మార్చిలో పుట్టినోడు. ఎందుకంటే శత్రువు అని వీడు అనుకోడు, వాడు అనుకున్నా ఇతను అనుకోడు. కాబట్టి హాయ్ బ్రదర్, మనం ఎవరన్నా హాయ్ బ్రదర్ అన్నాక వాడు నిజంగా గుండెలో మన మీద కోపం ఉన్నా కూడా వీడి యాటిట్యూడ్కి ధనం పెడతారు. మనం వాళ్ళకి పలకరేం కదా, కొంచెం శత్రువుని తెలిసినట్టు పలకరేము. మార్చి వాళ్ళు పలకరిస్తారు, శత్రువులు ఉండరు. ఇంకెక్కడ ఈ చిరునవ్వుతోనే సగం మంది కొలగొట్టేస్తాడు. ఫ్యాన్స్ ఎక్కువ ఉంటారు, ఫ్రెండ్షిప్ ఎక్కువ ఉంటారు. సో ఏదైనా మంచి ప్రాజెక్ట్ వచ్చినప్పుడు నేను చేయగలనా లేదా ఆ ఒక భయం ఉంటుంది. పేరెంట్స్ సపోర్ట్ బాగుంటుంది, ఫ్రెండ్స్ కూడా బాగా ఎంకరేజ్ చేస్తారు. నువ్వు కాకపోతే ఎవరు చేస్తారా ఈ వర్క్,
యూ కెన్ డూ ఇట్. సో ఇనిషియల్గా వాళ్ళకి ఆ హెసిటేషన్ అనేది ఎంటర్ అయినాక దూరం అయిపోతుంది. ఎందుకంటే వీళ్ళకి ఆ నాలెడ్జ్ ఉంది. జూపిటర్ బృహస్పతి దేవతల గురువు వీళ్ళకి ఆరోగ్యాన్ని, సమయస్ఫూర్తిని, ఎక్కడెలా బిహేవ్ చేయాలి, తెలివిని, ఒక మాట చెప్పండి అదృష్టాన్ని ఇచ్చారు వీళ్ళకి. సో వీళ్ళు మిడిల్ క్లాస్లో పుట్టిని, అప్పర్ క్లాస్లో పుట్టి, టాప్లో పుట్టిని, దేర్ గ్రాఫ్ ఈస్ గోయింగ్ అప్. సో నేను చూసిన చాలామంది మార్చ్ వాళ్ళు, అంటే మనకు మార్చ్లో ఎగ్జామ్స్, మార్చ్లో వాళ్ళు ఎగ్జామ్స్ రాసేసి పుట్టినట్టు దే ఆర్ వెరీ స్ట్రాంగ్, టఫ్ ఉంటారు వాళ్ళు. ఎనీథింగ్ దే ఆర్ రెడీ టు ఫేస్. సో ప్రేమించిన అమ్మాయి, ఇష్టపడిన అమ్మాయి కోసం ఎంత దూరం ఉన్నా పోతారు, ఎన్ని త్యాగాలన్నా చేస్తారు, వదులుకోరు అమ్మాయిని. హానెస్టీ ఉంటుంది. అంటే ఫస్ట్లో తెలియదు కదా, కొన్ని క్రష్లు ఉంటాయి, ట్రూ లవ్ అని అనేది. బట్ ఈ అమ్మాయి నా కోసం పర్ఫెక్ట్ అన్నప్పుడు ఆ అమ్మాయి కోసం ఏమైనా చేస్తారు వీళ్ళు. సో యూజువల్గా ఒక 40 to 50% వాళ్ళకి మల్టిపుల్ 2-3 క్రష్లు ఉంటాయి వీళ్ళకి. బట్ ఈ అమ్మాయి నాకు కరెక్ట్ కాదేమో అనిపించి మళ్ళీ బ్రేక్ అవ్వడం ఉంటాయి. కానీ కరెక్ట్ అమ్మాయి దొరికినప్పుడు ఇంక వదులుకోరు వీళ్ళు. సో ఇంట్లో కూడా ఒప్పిస్తారు వీళ్ళు, ఎందుకంటే వీళ్ళకి తెలివి ఉంది వీళ్ళకి. ఆ తెలివి అంతా ఉపయోగిస్తారు. ప్రేమ విషయంలో మాత్రము ఆ అమ్మాయికి ఎక్కడ ఒక మాట, అంటే వచ్చే అమ్మాయి కూడా ఈయనకి, ఈ ఇంట్లోకి వచ్చే అమ్మాయి కూడా వీళ్ళ అమ్మా నాన్న కూడా సొంత అమ్మా నాన్నలాగా చూసుకునే అమ్మాయి వస్తుందన్నమాట. అంటే ఇంత ఇష్టపడి చూసుకుంటున్నాడు, మన ఈ అబ్బాయికి చెడిపేరు తేగకూడదు. సో అత్తామామని అమ్మా నాన్నలాగా చూసుకునే అమ్మాయి యాడోస్ దొరుకుతారు, రేర్గా ఉంటారు. సో మార్చ్ పీపుల్ ఆర్ వెరీ వెరీ లక్కీ. వీళ్ళకి మండే, వెడ్నెస్డే అండ్ సాటర్డే బాగా కలిసి వస్తాయి. సో సండే పూట ముఖ్యమైన పనులు చేయకూడదు వీళ్ళు. సండే రెస్ట్ తీసుకోవచ్చు, ఎందుకంటే సండే ఈ మార్చిలో పుట్టిన వాళ్ళకి కొంచెం యాంటీ ఇస్తుంది. సో అది వదిలేసి, సో వీళ్ళు ఒక అమితిస్ట్, more than 5 carats. మోర్ దెన్ 5 క్యారెట్. ఓకే, మంచి స్టోన్, more than 5 carats. మనము 108 days పూజలో పెడతాం స్టోన్స్ని. ఎందుకంటే ఆ స్టోన్కి ఎవరు ముట్టుకున్నా దోషాలు ఎంటర్ కాకూడదు, నెగిటివ్ ఎనర్జీ క్రియేట్ కాకూడదు. సో ఎవరు తాగినా కూడా అది నెగిటివ్ తీసుకోకుండా 108 days పూజ, తిరుపతి కాలాస్ దగ్గర మన ఎస్టేట్ ఉంది, అక్కడ పూజలు పెట్టి మనం స్టోన్స్ పంపిస్తున్నాము. సో స్టోన్స్ విల్ మేక్ దెమ్ మోర్ అండ్ మోర్ డైనమిక్. తెలివైనోడు కొంచెం అదృష్టం తగిలితే ఇంకా బాగుంటుంది. ఆల్రెడీ దే ఆర్ లక్కీ పీపుల్. తెలివి ఉంది, అదృష్టం కూడా ఉంది, ఇంకొంచెం ఎక్స్ట్రా ఎడ్జ్ టాప్లో పోవడానికి. ఇంకేదైనా అడ్డంకులు ఉంటారు కదా, ప్రతి మందికి ఒక శత్రువు ఉంటాడు. ప్రతి మనిషికి తెలియకనే నేచర్లో కొంతమంది యాంటీ పీపుల్ ఉంటారు. అవన్నీ కూడా జయించే శక్తి లక్కీ స్టోన్ ఇస్తుంది. అండ్ దేర్ లైఫ్ విల్ బి సక్సెస్ఫుల్. ఒక కంప్లీట్ లైఫ్ ఉంటుంది, ప్రశాంతమైన లైఫ్ కోరుకుంటారు. అంటే గలాటాలు ఇష్టపడరు వీళ్ళు. అంటే అందుకే అందరు ఒపీనియన్ అడుగుతారు, నాగరాజ్ ఇది ఎట్లా, నాగరాజ్ ఇది ఎట్లా, నాగరాజ్ అంటే అందరికీ వాల్యూ ఇస్తున్నట్టు కదా. సో అందరు ఒపీనియన్ తీసుకుంటాడు. కొన్ని దగ్గర ఏమంటే అందరు ఒపీనియన్ తీసుకోవడం కొంచెం నెగిటివ్ కూడా జరుగుతుంది ఆ అబ్బాయికి. మీకు మీరు స్టోన్స్ గురించి అన్నారు కదండి, ఆ స్టోన్స్కి సంబంధించి కనుక చూసుకుంటే మీ దగ్గర అది దొరుకుతుందా? అవును నాన్న, ఆల్మోస్ట్ 20 years పైనుంచి అమ్మ జమాలజిస్ట్, అమ్మ బ్లెస్సింగ్స్తో ద బెస్ట్ స్టోన్స్ ఆర్ బీయింగ్. ఎందుకంటే లాస్ట్ టైము చిన్న ఎగ్జాంపుల్, అది చెప్పకూడదు, నాకు ఐడియా లేదు. లక్ష్మారెడ్డి గారు జడ్చర్ల అప్పుడు ఓడిపోయి ఉన్నారు. ఆయన నాన్నగారికి మంచి ఫ్రెండ్. 2012 మన క్లయింట్ ఆయన, 2012లో ఆయన స్టోన్స్ బయట తీసుకున్నారు తెలిసిన వాళ్ళ దగ్గర. సో ఆయన 2-3 సార్లు వచ్చి నాకేమంటే 14లో ఎమ్మెల్యే గెలిచారు ఆయన. చెప్పాం 40,000 పైన గెలుస్తారు అనేసి. మొన్న కూడా చెప్పాం 47తో గెలుస్తారని. నాకు మినిస్టర్ అవ్వాలా, ఆ స్టోన్స్ తీసి అన్న ఇది చాలా కాస్ట్లీ అన్నారు. కాస్ట్ కాదు, పవర్ కావాలి అని చెప్పా. మినిస్టర్ అవ్వాలంటే పవర్ కావాలి. మనకు చాలాసార్లు వచ్చారు ఆయన నాన్నగారి దగ్గర. నాన్నగారికి మంచి ఫ్రెండ్ ఆయన. నేను కూడా చిన్నలాగా చూసుకుంటా, బాబాయ్ లాగా. సో ఏం చేయాలంటే స్టోన్స్ తీసి ఈ స్టోన్స్ వేసుకున్న 1 monthకే కాల్ ఫ్రమ్ కేసీఆర్ సార్. ఆయనకి విద్యుత్ శాఖ మంత్రి ఇచ్చారు, ఆయనకి ఇష్టం లేదు అది. 1 monthకే ఆయన కేసీఆర్ గారు గ్రహించి, ఆయన డాక్టర్, ఆయన ఎంబీబీఎస్ డాక్టర్. 1 monthకే వైద్య ఆరోగ్య శాఖ, 4 ఏళ్ళు ఆయన. సో ఆ స్టోన్స్ పవర్ సార్ అది నేను చెప్పేది. మంచివాళ్ళు ఆయన, చాలా మంచివారు లక్ష్మారెడ్డి గారు. అదృష్టం కావాలంటే స్టోన్ 1 yearగా స్టోన్స్ వేసుకున్నారు, కానీ దే వర్ నాట్ స్ట్రాంగ్ ఇనఫ్. మనం ఇచ్చిన స్టోన్స్ తర్వాత హీ హెస్ బికమ్ మినిస్టర్. ఫస్ట్ కాల్ నాన్నగారికే చేశారు ఆయన. మేము గుంటూరులో ఉన్నాం ఆ రోజు క్యాంప్లో. నాకు ఇలా కాల్ వచ్చింది, ప్రమాణ స్వీకారం రావాలి అని. గుంటూరులో ఉన్నాం సార్, రాలేము, నెక్స్ట్ వచ్చి కలుస్తామని. మళ్ళీ ఆయన ఇంటికి వచ్చారు. మన ఇంటి పక్క ట్రయల్స్లో వాళ్ళు ఇల్లు ఉండేది. మళ్ళీ కేసీఆర్ గారు ఆయన నందగిరి హిల్స్లో క్వార్టర్స్ ఇచ్చారు. సో వెరీ నైస్ పర్సన్. సో ఒక ఎగ్జాంపుల్, స్టోన్స్ బాగుంటే ఎలా అయితే ఆయన కోరిక లైఫ్ టైం అంబిషన్ మినిస్టర్ అవ్వాలి, అది ఫుల్ఫిల్ అయ్యింది. దట్ ఈస్ ద పవర్ ఆఫ్ ఎ స్టోన్. ఓకే. సో మార్చిలో పుట్టినోళ్ళు అదృష్టవంతులు, దిగులు పడద్దండి. ఇక్కడ ఏమంటే చాలామంది అనవచ్చు
సార్ మార్చిలో మేము అదృష్టం అంటున్నారు, మాకు అంత లక్ లేదు. సో మీరు పెట్టుకున్న పేరు డేట్ ఆఫ్ బర్త్ మ్యాచ్ కాకపోతే లక్ జనరేట్ కాదు. అంటే నేను కరీంనగర్ పోవాలి సార్, నేను తిరుపతి బస్సు ఎక్కాను, కరీంనగర్ పోలేను, పోయేది కరెక్ట్ కాదు. రైట్ డైరెక్షన్లో పోవడం ఇంపార్టెంట్. సో నేమ్లో ఎంత బలం ఉంటుందో అంత అదృష్టమైన లైఫ్ ఉంటుంది. సో అలా చాలామందికి మనం గైడ్ చేశాము. దే బికేమ్ వెరీ గుడ్ పీపుల్. అంటే ఎమ్మెల్యేలు కావాలని ఎమ్మెల్యేలు కొమ్మిరెడ్డి రాములు గారు ఒక ఆయన ఉన్నారు. 2004లో 2003లో నాన్నగారిని కలిశారు. జనతా పార్టీ ఇండిపెండెంట్గా రాజశేఖర రెడ్డి గారి వేవ్ అట్టాయిట లేదు తెలంగాణ ఆంధ్రాలో. కొమ్మిరెడ్డి రాములు బదులు రోములని పెట్టాడు నాన్న. ఆయన 6 సార్లు ఓడిపోయి ఉన్నారు అప్పుడు. ఈసారి నాన్న అది మార్చిన తర్వాత ఓటేస్తాము, ఇంటికి 1000 రూపాయలు ఇస్తాం, ఆయనకి 1000 రూపాయలు చందా ఇచ్చారు. హీ వన్ విత్ 8,000 9,000 ఓట్స్. సో పవర్ ఆఫ్ న్యూమరాలజీ ఎలా ఉంటుందంటే దేర్ ఆల్ గ్రేట్ పీపుల్ అండి, బట్ లక్ కావాలి. పేరు బాగుంటే లక్ వచ్చేసింది అంతే. అండ్ ఐఎమ్ దేర్ టు గివ్ యూ లక్. ఎలా సార్ అంటే చాలామందికి నేమ్ కరెక్షన్ చేయించుకోవాలని చెప్పేసి ఉంటుంది. ఆ నేమ్ కరెక్షన్ అది ఏ విధంగా అయినా సరే, ముఖ్యంగా చిన్నపిల్లల పేర్లు పెట్టే విషయంలో కానివ్వండి, లేదంటే కంపెనీ రిజిస్ట్రేషన్ కానివ్వండి, లేదంటే కార్ విషయంలో కానివ్వండి. అంటే కొంతమంది కార్ లక్కీ నెంబర్ తీసుకోవాలనుకుంటారు, యాక్సిడెంట్స్ అవి అవ్వకుండా ఉండడానికి అని చెప్పేసి స్పిరిచువాలిటీ నమ్ముతారు. అవును, 100%. అండ్ కొంతమంది బిజినెస్ కంపెనీ లోగో కానీ, వెబ్సైట్ కానీ, యాప్స్ కానీ అవి చాలా ఉంటాయి తెలియకుండానే. స్కూల్స్ కానీ, కాలేజెస్ కానీ పేర్లు పెట్టుకోవాలనుకుంటారు. సో అటువంటి వాళ్ళకి న్యూమరాలజీ కరెక్షన్ చేయించుకోవాలని ఉంటుంది. సో ఏ విధంగా అప్రోచ్ అవ్వాలి, ఏ విధంగా ఎన్రోల్ చేసుకోవాలంటారు? ఆల్మోస్ట్ 30 ఇయర్స్గా నాన్నగారు స్టార్ హోటల్స్ నుంచి అన్నీ, ఇప్పుడు హైదరాబాద్లో ఎక్కువ మంది కార్లకి చిన్న చిన్న స్టిక్కర్లు ఉంటాయి, ఏనో బీనో, దట్ ఆల్ నాన్నగారు నేను ఇచ్చినవే. సో ఒక రాంగ్ నెంబర్ వల్ల యాక్సిడెంట్స్ అయ్యే ప్రమాదం ఉంది. సో కార్కి ఒక లెటర్ అడిషన్ చేసుకొని దాన్ని మనం నివారించుకోవచ్చు. చిన్న పిల్లలకి మాత్రం నేను డైరెక్ట్ అపాయింట్ తీసుకోమని చెప్తున్నాను. కొంచెం 20 ఇయర్స్ పైన వాళ్ళు అసలు వాళ్ళ పేరు, ఎందుకంటే 6 ఇయర్స్ 7 ఇయర్స్ వాళ్ళకి మనం చెప్తే వాళ్ళకి అర్థం కాకపోవచ్చు, పేరెంట్స్ కూడా అర్థం కాకపోవచ్చు. యాక్సిడెంట్ ఏ ప్రమాదం ఉందంటే ఈ అబ్బాయికి ఏం అవ్వలేదు కదా అనుకుంటారు. ఓ 20 ఇయర్స్ దాటినాక మనం చెప్పేవన్నీ వాళ్ళకి క్లియర్గా అర్థమవుతాయి. పెళ్ళైనా కదా విడాకులు అనేది కొట్లాటలు వచ్చేది. ఒక అమ్మాయి ఉంది, అమ్మాయి పేరులో 18 నెంబర్ ఉంది, డైవర్స్ అంటే వాళ్ళు నమ్మలేరు బిఫోర్ మ్యారేజ్. ఆఫ్టర్ మ్యారేజ్ క్లియర్గా అర్థమవుతుంది. సో వాట్ ఐమ్ టెల్లింగ్ ఇస్, చిన్న పిల్లలకి డైరెక్ట్ అపాయింట్మెంట్ తీసుకోండి. ఒక ఏజ్ వచ్చిన వాళ్ళకి కావాలని నన్ను కనుక్కోవచ్చు. సో పేరు ఎలా ఉంది నేను క్లియర్గా చెప్తాను. 2 వాట్సాప్ నంబర్లు ఇస్తాను. పూర్తి పేరు 1, 2 పిలిచే పేరు, 3 డేట్ ఆఫ్ బర్త్ పెట్టండి. సో వాట్సాప్ నంబర్స్ రాసుకోండి. ఫస్ట్ వాట్సాప్ నంబర్ 9133789199. సో దిస్ ఇస్ మై పర్సనల్ నంబర్ 9133789199. సెకండ్ నంబర్ 9966000317 9966000317. ఈ పేర్లకి ఈ డీటెయిల్స్ పెట్టిన తర్వాత 24 అవర్స్ లోపల రిప్లై ఇస్తాను. కొంతమంది ఏమంటే 1 అవర్కే అన్న రిప్లై అనేసి ఫీల్ అవుతున్నా. అంటే మనం ఏమంటే చాలా ఉంటాయి కదా నాన్న, ఆర్డర్లో వస్తాం కదా, దయచేసి ఎవరు ఏమైనా అందరికి రిప్లై ఇస్తాను 24 అవర్స్ టైంలో. సో ఎవరిదైతే పేరు బాగుందంటే నేను చెప్పేస్తా, బాగుంది సార్ మీకు కరెక్షన్ అవసరం లేదు, వీలైతే ఈ స్టోన్ వేసుకోండి, ఎక్స్ట్రా పవర్ ఉంటుంది. బాగాలేని వాళ్ళకి క్లియర్గా చెప్తాను, సార్ ఇది బాగాలేదు, ప్రమాదం ఉంది, యూఆర్ క్యారింగ్ ఏ బాంబ్ ఇన్ యువర్ పాకెట్ ఆర్ సంథింగ్ లైక్ దట్, నెగిటివ్ వైబ్రేషన్స్ ఉన్నాయి, తొందరగా చేసుకోండి. తొందరగా చేసుకోగలిగితే వాళ్ళ లైఫ్ ఇంకా బాగుంది. నేను థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ డాక్టర్ కిరణ్ నెహ్రూ గారు. చూసారు కదండి వీడియో. ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ బాక్స్లో పోస్ట్ చేయండి. అండ్ ముఖ్యంగా చిన్నపిల్లల పేర్లు పెట్టే విషయంలో మీరు కనుక కేర్ తీసుకొని ఆ పేర్లు పెట్టాలి, రైట్ నెంబర్స్ని అకార్డింగ్ టు డేట్ ఆఫ్ బర్త్, అకార్డింగ్ టు న్యూమరాలజీ మీరు నేమ్ కరెక్షన్ చేయించుకోవాలి, లేదంటే కొత్త పేరు పెట్టుకోవాలి అనుకునేటువంటి వాళ్ళు స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వెంటనే సంప్రదించండి. అండ్ ప్రస్తుతం ఉన్నటువంటి పాండమిక్ సిచ్యువేషన్ వల్ల డాక్టర్ కిరణ్ నెహ్రూ గారు డైరెక్ట్ అపాయింట్మెంట్ కాకుండా ఆన్లైన్ అపాయింట్మెంట్ మాత్రమే తీసుకుంటున్నారు. కాబట్టి వాట్సాప్లో మీ నేమ్ డీటెయిల్స్ అవి సెండ్ చేస్తే సో అందులో పేరు బలం ఉందో లేదో చూసి దాన్ని బట్టి నేమ్ కరెక్షన్ అవసరమా కాదా అనేది అయితే చెప్తారు. అండ్ చాలామంది బిజినెస్ చేస్తారు, కంపెనీ లోగోస్ కానీ, వెబ్సైట్ కానీ, లేదా యాప్స్ కానీ, లేదా వాటికి సంబంధించినటువంటి రైట్ నెంబర్స్ ఏవైతే ఉంటాయో వాటి వల్ల ఒక పాజిటివ్ యాటిట్యూడ్ డెవలప్ అవ్వడానికి, లేదంటే ఒక పాజిటివ్ వే క్రియేట్ అవ్వడానికి న్యూమరాలజీ హెల్ప్ అవుతుందని మీరు అనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి మీరు వెంటనే సంప్రదించవచ్చు. ఈ వీడియో లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. అండ్ ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.